ค่ะ สวัสดีค่ะ มื้อนี้พามาเบิ่งสวนมะระยายแมวเด้อเนี่ย นี่ ปลูกมาเก็บผลเดือนแล้วค่ะ นี่ยายแมวสิมาเว้าสู่ฟังเนาะ มื้อนี้มาใส่ปุ๋ยมะระ ใส่มาสามครั้งค่ะ บ่ใหญ่เนาะ แค่เคิ่งดาง มันก็เป็นหมากเป็นหน่วยแล้ว เพราะว่ามันตรงกับช่อมะม่วงแล้วก็มันหนาวเนาะ ก็เลยก็ต้องเร่งมันค่ะ เพราะว่านี่ยายแมวก็ยืดยอดไปก็มีแหน่งแล้วเนาะ มาเบิ่งจ้า บ่ได้อัปเดตเรื่องสวนจักเทื่อเนาะ เพราะว่าบ่ค่อยมีคนปลูกค่ะ ยายแมวก็สิให้เบิ่ง นี่เห็นบ่ มะระมีดอกแล้วเด้อ มันแค่เคิ่งดางเองค่ะ เห็นบ่ ยายแมวต้องเร่งมันแล้วค่ะ เพราะว่า โอ้ย เห็นบ่เนี่ย ดอกมันนะ ต้องเร่งมันค่ะ เร่งมัน อ้าว ดอก เห็นบ่ มีดอกแล้วค่ะ เพราะว่ายายแมวก็ได้ปลูกแล้วก็ได้หว่านผักขึ้นไส้ไว้เนาะ เบิ่งผักขึ้นไส้ นี่ยายแมวก็เลยได้ใส่ปุ๋ยค่ะ มาหว่านเอาเนาะ เอาปุ๋ย 4-16 มาหว่าน มาหว่าน แล้วก็ใส่สูตร 13-13-21 ให้มะระ พร้อมมะระ ยายแมวได้ฉีดยายืดยอดไปแล้วค่ะ กำลังแตกยอดดีจังค่ะ เพราะว่ามันหนาวเนาะ เราต้องยืด ฮอร์โมนยืด มันบ่ค่อยใหญ่เลยค่ะ เกือบพอเดือนแล้วเนาะ มันก็ได้ 20 กว่าวัน นี่ปุ๋ยอ่ะ อันนี้ปุ๋ย อันนี้ผสมเนาะ ยายแมวสิใส่กับต้นมันก่อน คือ 4-6-0-0 กับ 13-13-21 ค่ะ ใส่กับมะระก่อนเนาะ แล้วบัดนี้ก็เอาปุ๋ยเร่ง ปุ๋ยเร่งโฟม ปุ๋ยเร่งคือสูตร 4-16-0-0 หว่านอีกค่ะ เพราะว่าให้อันผักขึ้นไส้เนาะ ขึ้นไส้ก็ได้กินค่ะ นี่เห็นบ่ ยายแมวหว่านอยู่กับแถวมันนี่ค่ะ บ่ได้หว่านเบิดเนาะ เพราะอันแถวมะระเนี่ย หว่านออกมาประมาณคืบกว่าๆ ค่ะ เพราะว่าหางยางนี่เอาไว้ทางกลางเนาะ ไว้เดินค่ะ บ่ค่อยมีใครปลูกเนาะค่ะเนาะ ปีนี้เพราะว่าต้นทุนสูงค่ะ พากันปลูกอ้อยเบิดละ เดี๋ยวยายแมวเฮ็ดผักอยู่ 5 ไร่ แล้วก็คุณนิกรเฮ็ดผักกะหล่ำดอก 6 ไร่ คุณสังเวียนกับคุณปิยมาพรอีกแค่นั้น นอกนั้นก็เฮ็ดกระเทียมคู่ละไร่ 2 ไร่ โอ้ นี่สวนยายแมว 5 ไร่เนาะ ยายแมวมาถ่ายมะระจีนของยายแมวให้เบิ่งค่ะ ว่าปัญหามันมีหน้าหนาวออกกับช่อมะม่วงนี่ เราต้องเร่งปุ๋ยค่ะ อัดปุ๋ยเนาะ กับเร่งน้ำ ส่วนผักกะหล่ำดอกนี่ หน้าช่อมะม่วงนี่สิออกดอกน้อยก่อนนะ เขาเอิ้น ต้นมันออกดอกก่อนนะคะ ต้นน้อยๆ มันก็ออกดอก แถวบ้านเอิ้นดอกเขียวเนาะ มันฟ้าวกับมะม่วงค่ะ ฟ้าวกับมะม่วงเนาะ ดอกมะม่วง เราก็ต้อง ผักกะหล่ำดอกนี่ต้องใส่ปุ๋ยสูตรค่ะ สูตร ห้ามใส่ปุ๋ยเร่งเลย เพราะว่ามันสิออกดอกค่ะ เนาะ เคล็ดลับเนาะ ได้ปลูกตรงช่วงนี้ค่ะ มะระยายแมวก็หด ยายแมวต้องยืดค่ะ หน้าหนาวเนาะ สำหรับแนวมีเครือเนี่ยต้องยายืดค่ะ ยายืด ยายืดยอด เดี๋ยวยายแมวสิถ่ายให้เบิ่งอีกเด้อว่าเป็นตัวใดค่ะ คลิปนี้ก็ขอส่ำนี้เนาะ คิดฮอดคิดถึงค่ะ เลยมาถ่ายของสวนยายแมวให้เบิ่งเนาะค่ะเนาะ ถ้าอยากรู้ว่าไหหล่มสักจังหวัดเพชรบูรณ์เฮ็ดแบบใด กดติดตามยายแมวไว้เด้อค่ะเด้อ สวัสดีค่ะ